นาะ วันนี้น่าจะชัดเจนดี อันนี้อู้เถิงว่าพระโพธิสัตว์เน่อ อี่ป้ออี่แม่เน่อ ต๋อนตี้นึ่ง เจ้าโปลาบ่าวน้อย โปลานี่เป๋นคนตุ๊กข์ จริงๆ เป๋นลูกเศรษฐีนะ แล้วก็มากลายเป๋นคนตุ๊กข์ ตุ๊กข์เพราะว่าหยัง เมียน้อย หรือว่าผู้เป๋นมารดา แม่ใหม่ แม่เก๊าได้ต๋าย แม่ใหม่มาแตน อยู่บ่ได้ฟังกำจาวบ้าน ก็เลยเอาไปป่อยแพะป่อยป่า จะเป๋นเรื่องใดนี่ ใหญ่ธรรมเรื่องใด อี่ป้ออี่แม่ เรื่องใดว่าเรื่องโปลาบ่าวน้อยเป๋นจาใด ฮากหงาย หรือว่าเข้าโครงเรื่องจะเป๋นจาใด ลองฟังกั๋นไปเน่อ บทประพันธ์ของอาตมาภาพเน่อ ครูบาอาจ๋ารย์ต่างๆ ก็ไหว้สาเน่อ ตางเฟซบุ๊กไลฟ์ อ่ะ ฟังกั๋นไปต๋อนตี้นึ่ง อี่ป้ออี่แม่เนาะ เอกบทก๋ำหนดขีดไว้ ข้าหม่อนไท้เสน่ห์กาหลง ได้เขียนแต่งไว้นิยายประสงค์ ปางเมื่อพระองค์ตวนเตียวโลกหล้า ได้ตุ๊กข์สงสาร วิญญาณแก่กล้า หนอปุทธาแห่งเต้า เจิญมาฟัง ยิ่งใจ๋แก่ข้าว ลำแล้วแถวเฒ่าอ้าวอา หล่อนผิดแต่เก๊า สำนวนภาษา อาตมาบ่ฮู้ตี้แจ้ง อ่ะ ถ่อมตั๋วเหียหน้อยอีหลอ นึกจ่างเขียนแต่ ผิดแผกวิสัย เขียนไปแต่งแสง ได้สำแดงแต่งไว้ เรื่องเจ้าโปลานำมาก่อนใก้ ปออันได้ม่วนงัน มีเมืองนึ่งนั้น เข้าสู่เนื้อเรื่องเน่อ มีเมืองนึ่งนั้นออกใหญ่ จื้อนามสถานจ๋ำปานคร ผู้คนเรียกต้าน มีเมืองจ๋ำปา มีบ้านมีเฮือน ออกใหญ่จู๋ด้าน สุขสำราญกั๋นนัก เมื่อหนอโปธา ได้มาเกิดภัก ใส่กรรมวิบากหนที ยังมีปอนั้นแม่นมันดีหลี เศรษฐีก๋างเมืองรุ่งเรืองมากเต้า ธนโปตา จื้อนามปอเจ้า กับสิริมาแม่ไท้ มีเศรษฐีจื้อว่าเศรษฐีธนโปตา แม่จื้อว่านางสิริมา กับสิริมาแม่ไท้ หนอโพธิสัตว์ลงมาเกิดไว้ เป๋นลูกเจ้านำป่า มีนามจื้อไว้เรียกได้ใค่จ๋า ว่าเจ้าโปลากุมารหนอเนา ป้อเศรษฐีกับแม่ของเจ้า ก็ได้ดูแลอวบฟัก มีบ้านหอเฮือน อันเป๋นสำนัก เข้าของมากเต้าตี้ข้า เมื่อโปลานั้นได้เกิดมืนต๋า ป้อแม่สองหล้าฮักยิ่งอิงอ้อย เศรษฐีธนโปตาเป๋นคนตี้ร่ำตี้รวย มีเมียจื้อว่านางสิริมา เกิดลูกคนแรกเป๋นจาย จื้อว่าเจ้าโปลา หรือว่าหนอโปลา โอ้ ร่ำรวย มีเงินมีทอง ฮักยิ่งอิงอ้อย หาแม่นมมาดูแลจื้นจ้อย กับตั๋วยิ่งนางปี้เลี้ยง บ่หื้อมีแมงเหี ปิ้นยุ่งหมอดเพียง ต๋อมไต่เจ้าบุตรดา เข้าของบ่ไร้มีมากเหลือต๋า ฐานะโปธาสิริมาแม่เจ้า รวย รวยกึ๊ดผ่ออี่ป้ออี่แม่ ยังมีแม่นมมาเลี้ยงเจ้าโปลาอยู่นะ มีปี้เลี้ยง มีแม่นม แม่นมนี่สามคนเปลี่ยนกั๋นเอากิ๋นนมเฮาจ๋นปอตุ้ยนี่ แม่ก็ฮัก ป้อก็ฮัก ร่ำรวย เพราะเปิ้นเป๋นลูกเศรษฐี สิริมาแม่เจ้า จักเอาอาสัง กิ๋นสังหมากเต้า ดูแลผ่อกอยเพียบพร้อม อยู่มาบ่นาน ยิ่งลาหลังก้อม แม่แห่งเจ้าสิริมา ก็ส่งคำพระ ตั้งครรภ์บุตรา เกิดออกมาเป๋นญิงหน่อลา ใส่จื้อนามกวนดีบ่กล้า จื้อว่าจันตาน้องไทย เศรษฐีธนปุตตา นางสิริมามีลูกเก้า จื้อว่าเจ้าโปลา เกิดมาได้ 5 ขวบ ก็มีลูกแม่ญิงสดออกมาแหม จื้อว่าน้องจันตา นี่ สุขหัวใจ๋เศรษฐีบ่ไร้ มีลูกสองอ้ายจายญิง บ่หื้อตุ๊กข์ร้อน ลิงค้อนสามิง กะเหล่าเป่าปิ๊ง ลูกฮักสองลาอยู่มา บ่เมินแม่เจ้าหน่อลา สิริมาเจียงจันทน์ พยาธิปอกตั๋ว หมองมัวสะต้าน นอนอยู่แต่บ้านเฮือนจาน เป๋นเปิดเป๋นผอม ผ่อต๋าผ่อบ่หัน มุมุก๋านก๋าน หาหมอเหนือใต้ มายุกยาตั๋วก็บ่อยู่ได้ เจ็บป่วยโรคภัยรุมเร้า เจ้าโปลาอันเป๋นลูกเก๊า 7 ขวบปี๋เข้าเติงมา ส่วนน้องญิงนั้น ได้ 3 วาสา ตั๋วจันตายังบ่ฮู้ถอย เมื่อเจ้าโปลาอายุได้ 7 ขวบปี๋เข้ามา น้องลาได้ 3 ปี๋ แม่ก็มาเป๋นสบาย เป๋นอิดเป๋นอ่อน เป๋นเปิดเป๋นเหลียง โอ้ย ป้อเมืองเฮ้ย ข้าถ้าจะอยู่บ่ได้ไปบ่เป๋นละ เดี๋ยวนี้ข้าฮู้สังขารข้าดี เดี๋ยวนี้ต๋ามืดต๋ามัว ขวัญจะหลับติ๊กๆ อ่อนไปติ๊กๆ ป้อเมืองเฮ้ย ฝากลูกฝากเต้าเต๋มเน่อ ถ้าสูจะเอาเมียใหม่ เมียน้อยเมียป๋าย เอามาเป๋นแม่เลี้ยงของละอ่อนบ่านี้ ก็ผ่อเอาคนดีๆ ดักๆ ข้ามห้ามขาง ทรัพย์สมบัติเฮามีแน่นหนามากหน้าหลายต๋า สิ่งหมู่นี้ ถ้าว่าจ้างใจ๊มันก็อยู่ได้เน่อ ป้อเมืองเฮ้ย เอี้ย เมียก็สั่งผัว ยังบ่ฮู้ถอย แม่สิริมาเรียกหาลูกน้อย ผู้อันเป๋นลูกฮัก ลูบลูบกำกำในห้องสำนัก ว่าตั๋วลูกหล้าสองหล้า โคตรมาเพเต๊อะ หาแม่ก่อนนา หัตยาสายใจ๋สองเจ้า แม่จักสั่งสอน ตั๋วหล้าลูกเต้า อย่าได้ดื้อด้านลูกไท้ แม่นี่ฮู้ตั๋วกั๋วหล้าลูกไว้ บ่มีใผไหนจี้นำ กำแม่มารอด หื้อเจ้าได้จ๋ำ เก็บเอากำแม่นี้บอกถ้อย บุตตาเหย ก๋ำลังน้อย เป๋นเยาว์วัยบ่ฮู้ นางสิริมาฮ้องหากิ๋นกู้ ผัวแป๋งเศรษฐีโปธา ว่าน้องฮู้แล้วแห่งห้องอัตตา จะอยู่ไปกาคงยากไปหน้า หมอใดก็ได้ตี้จ้วยน้องลา เสียงหมดตำราจ้วยไว้ ผัวเปิ้นก็ฮักไปหาหมด หาหมอ เปิ้นว่าหมอใดดีเอาไป ถ้ายังเป๋นเด็กก็เปิ้นน่ะ โฮงบาลศูนย์ โฮงบาลสวนดอกว่าใดนี่เนาะ โฮงบาลดังๆ เอาไปก็ตึงยามหาย เงินก็เสี้ยงไปเสี้ยงไป ผู้เป๋นเมีย นางสิริมาก็ว่า เปาะอ้ายเหย น้องฮู้ตั๋วก๋ำน้องดี ถ้าว่าละไว้ยังลูกสองคน หื้อผ่อลูกฮักลูกเน่อ จะไปละไปขว้างเขา มันน้อยอยู่ อ้ายได้ 7 ขวบ น้องลาได้ 3 ขวบ เอาวิบากก๋ำนำปาน้องอยู่ได้เต้าอี้ละ โอ้ย สั่งลาลูกลาผัว น้องขอปี้เจ้าอย่าลาลูกไท้ เมื่อตั๋วน้องได้บรรลัย หื้อลูก หื้ออยู่เลี้ยงลูก อย่าได้มีภัย กั๋วจักค่ำไหน ลูกได้โศกเศร้า เมื่อสิริมา สั่งเสียผัวเจ้า ถัดต่อจากไปบ่จ๊า ได้สองสามวัน ก็สู่เมืองฟ้า ต๋ายละความหน้า เมื่อมอนปูนสังเวชลำ กำได้มาจร ลาลูกให้วอน ยังสองลูกน้อย อ้อย กอดเอาศพแม่ไห้ แม่ แม่ เมื่อฟื้นต๋าขึ้นมาก่อน แม่เหย อย่ามาละลูก โปลาก็ไห้ กอดแม่ กอดแข้งกอดขา ลูกลาก็จะปืดกวนจะกิ๋นนมติ๊กๆ อ้อย ยังสองลูกน้อย ส่วนป้อเศรษฐีก็ฟังกำถ้อย ผู้เป๋นเมียและเก๊า เมื่อส่งสาการ เมี้ยนแล้วหลอดเต้า ก็บ่ปอนานสืบมา พ่องก็ว่าเป้าเศรษฐีเงินนา มอกภรรยาหาไหนก็ได้ เนี่ย กำปากคนน่ะ อี่ป้ออี่แม่ เปิ้นว่าคนเฮาเนี่ย พ่องจุหื้อได้ พ่องใก้หื้อเสีย เนี่ย ในกำบ่าเก่าเปิ้นตึงสั่งตึงสอน เปิ้นตึงจี้เนาะ บางคนก็ว่าไปตางดีแล้วว่า โอ้ ไปเอามันหยัง หมอกเมียอยู่กับลูกกับเต้า เศรษฐีก็ยังหนุ่มยังแน่น สูมาเต๊อะ แม่ฮ้างนางสาวมีปะเล่อ เล่นละเล่นขว้างปะเล่อหยัง เอี้ย แล้วฮ้องก็ โห เอามาเหียกับเมีย มันไปอย่างคนตี้อยู่ทัดถอง เอาหัวไก่หมอนนอนตวยกั๋นอย่างหยัง เอ้ย เอามาเหียหมอกอี้ เอ้ย เศรษฐีเหย อีหลอ เนี่ย ฟังอันข้างนึ่งก็หูหนัก ข้างนึ่งก็หูเบาเนี่ย เปิ้นว่าคนเฮาเปิ้นแป๋งหูไว้สองข้าง หนักเหียข้าง เบาเหียข้าง จะไปหื้อมันเบาเหียหมด จะไปหื้อมันหนักเหียหมดเนี่ย ใจ๋คนเฮานี่เป๋นใหญ่ตี้สุดนี่ มอกภรรยาหาไหนก็ได้ ยังบ่เซาะหาคนมาเบี่ยงบาย หื้อลืมอาลัยเมียฮัก เป๋นข้าวเป๋นของ มีหลายล้อมพัก จะเอากี่คนเข้ามา ก๋านเจื้อนี้มันดีนักนา บ่ผิดตำรากองเมืองฮีตบ้าน อีโล เมื่อแห่แหลกหนที เศรษฐีก็ตัน ใหม่ๆ ก็ต่อตันเนาะ เมื่อแหลกหนที เศรษฐีก็ตัน บ่สนสำคัญใจ๋นัก ลามต๋ามเลิมคนเชียร์แต่ตัก ก็ลวดลืมกำสัญญา สิริมาเมียเก๊า ก่อนต๋ายหลับต๋า สั่งอำลา ลืมลายหายจ้อย ลวดได้เมียอันเป๋นสาวน้อย จื้อศรีโสภา แคมคัก เนี่ย เมินนานเมียต๋าย โอ้ บ่ตันทำบุญ 100 วันกำเตื้อ เปิ้นชุยเข้า ชุยเข้า ลืมกำขอกำวอนเมียเก่า ลืมกำนางสิริมา ไปเอานางศรีโสภามาเป๋นกู้ฮัก สาวน้อยบ้านนี้เปิ้นว่างามก็ไล่หาตำเนาะ นางนี่ก็หันแต่ข้าวแต่ของ ตั๋วเป๋นแม่ เป๋นสาวจี๋มาเอาป้อไม้นี่ สลีโสภาแข็มคัก มาเอามาอยู่กิ๋นตี้ห้องสำนัก อยู่ได้ปอปี๋เข้ามา นางเมียใหม่ก็มีบุตตา เกิดออกมาเป๋นจายร่วมห้อง ทีแรกบ่เมินบ่มีกำข้อง ฮักแป๋งสามลูกฮัก ลูกเปิ้นลูกผัว ร่วมห้องสำนัก ม่วนเล่นสวนเสเฮฮา บรรดาปี้น้องของนางนั้นนา ก็เตียวเข้ามาแวะเวียนต่อเต้า แรกๆ ก็ฮักตึกลูกเปิ้น ลูกตั๋วฮักหมดสามคนเนาะ ลูกติดผัวสองคน ลูกตั๋วเก่าเกิดมาแหมคน ฮักกะ โอ้ มีหยังก็หื้อแบ่งหื้อปันกิ๋น เต้าเดียวกั๋นหมดเสมอเต๋อเคิ่ง เพราะเฮามาเอาเปิ้นละฮัก เปิ้นละฮัก ป้อเปิ้นน่ะก็ควรฮักลูก กำเก่าก็ตั้งใจ๋ไว้จะดี เอาเข้า เอาเข้า ปี้น้องข้องหิงเข้ามาน่ะ โอ้ย โสภา จะได้ร่ำไห้ร่ำเหลือ เอาผัวเศรษฐี มีเงินมีทองแน่นหนา ลูกมึงวันหน้าจะเป๋นหมาหัวเน่า เนี่ย ปากกำคนนะ พ่องจุ พ่องสุย พ่องอู้ไปตางบ่ดี แน่นอน ปะสมบัตินี่ปันสาม มึงเนี่ย วันหน้าบ่ได้สักอย่าง ตั๋วมาลามาลูน คนนั้นก็มาว่า ปี้จันก็ว่า ปี้มีก็อู้เนาะ ปี้ดีก็เล่า เอาเข้า เอาเข้า เอานางนี่ก็ใจ๋กึ๊ดละ เนี่ย จะเป๋นอย่างใด แวะเวียนเข้ามาต่อเต้า กำปากคนย่อมปามืดเศร้า ขยายกำไปว่าร้าย ว่ากาไว้ มึงเป๋นเมียต๋าย เปิ้นมีลูกน้อยจายญิง กำเปิ้นว่าไว้ ดวงได้กิ๋นคิง เผื่อฮู้คิง ขิงจั่งกิ๋นดวง สู่คนมาปลอม มันจั่งได้ล่วง เปิ้นมีพยานลูกเก๊า เข้าของสมบัติจักไหลมาเต้า ลูกมึงกิ๋นข้าวตังแคม ซื้อของเคิ่นฮ้านจักได้ของแถม ตี้เปิ้นบ่แกม ซากเหลือข้างก้น อ้อ โสภา ตึงว่าแล้วมึงนี่นะ มาอยู่กับเปิ้นได้ มันได้หยังแน่ กูว่าเนาะ ขี้สากแก๋งเหลีย เสียเมียเปิ้นละ เสียฮู้ไก่แจ้เดียคม ไอ้โลก ว่าคนนั้นก็ตอกลำต๋ำลิ่ม โซนหลัวโซนไฟเข้าใส่ละ นางนี่ก็ใจ๋ขึ้นใจ๋ขวางนะ อึดอัด อึดอัดจะแต๊จ๊ะ เอี้ย พ่องก็ ลูกเปิ้นกิ๋นข้าวตังก๋าง มึงกิ๋นข้าวตังแคม ข้าวแห้งก็อี้ เอี้ยเนาะ คนบ้านเฮามันตึงปากจะอั้นหรอก ว่ากำได้ก็อี้ อี้ อี้ นะ เฮ้อ ของเคิ่นฮ้าน มันได้หยังอะ แจกกุตนา เอี้ย ปี้ป้าอาลุงปากั๋นสนละ สนส่อว่ากำตอกลำต๋ำลิ่ม นางก็กึ๊ดในใจ๋ละ มึงควรกำจัดลูกเขาหื้อป๊น ญิงจายสองคนปี้น้อง ป่าลิ่มหลวง อยู่ห่วงบวกล้อง ย่อมกิ๋นมดแดงตั๋วปี้ ลูกมึงนั้นเล่า บ่มีสักสี ตึงเต็มที ต่อวันปายหน้านางโสภามาคิดแสงสามีอุลาคุณจำ ก็มากึ๊ดหน้าใจ๋ บ่เสียงบ่ซ้ำ หาตางใส่ความใส่ไฟ ต่อแต่นั้นนางเลยขยาย ว่าใส่ความไปหลายบังหลายข้อ นั่นเริ่มละนะ อู้กำพลางเสียดสีว่าย่อใจ๋นอคอนอเกียรติเกล้า ว่าปี้เศรษฐี ลูกปี้นั้นเล่า บ่ชอบบ่สู้ลูกมัน กิ๋นหยังก็แย่งบ่แบ่งปันกั๋น แต่งว่ารำคาญ บ่ใจ้น้องเนา อ้ายโปธา เออ อ้ายโปธา บ่าเดี่ยวนี้เนี่ยน้องมากึ๊ดนะ แต่ก่อนมาหลังลูกอ้ายนี่ก็ดี อ้ายโปลาก็เป๋นละอ่อนดี แฮะ จันตาก็เป๋นละอ่อนดี เอาเข้า เอาเข้า ใหญ่มาฮู้เป๋นกำกึ๊ดคนละ ว่าหื้อลูกน้องนะ เดี๋ยวนี้นะ อ๋อ กิ๋นหยังบ่แบ่งปั๋น แย่งเอาเหียหมด เนี่ย เอาตั๋วเป๋นลูกหล้ามาเปาะ อย่า ป้อบ่ตันหันลูก แม่นี่อยู่บ้านเลี้ยงลูก ใส่ความละ ว่าจุหื้อผัวจังลูกนั่น คนเฮาเนี่ยนะ เปิ้นอยู่ฮักกั๋น เออ เปิ้นฮักกั๋นแปงกั๋นจะดีเนี่ย คนเฮาจะมาแตกแยกนะ พ่องยุหื้อลำ ต๋ำหื้อลั่ว ยั่วหื้อแตกแยกเป๋นโคก ยกกำเข้าใส่กั๋นบ่ดีบ่ดักนี่ แต่งว่ารำคาญ บ่ใจ้น้องเนา เขาสองคนหน้านั้นเป๋นลูกเต้า มีกรรมสิทธิ์ถูกจั้น เข้าของสมบัติ อย่าหวังเต๊อะนั้น เป๋นของปี้เจ้าเมียเดิม เขาอู้บ่ไหว ทำตั๋วฮึกเหิม นางแต่งซ้ำเติมทะลิลำไห้ เอาน้ำลายจิต๋าลงไห้ส่อผัว ว่าลูกอันตั๋วอันลูกเขาน่ะมาค่ำลูกมันนี่ละ ไห้เป๋นทีๆ ทีๆ นะ นางนี่ก็สลิดมายาขนาดนั้น ทะลิลำไห้กั๋น เขาสองคนอยู่นี่ใจ๋ๆ คงจะเป๋นไปยากลำ นางบ่ปอกำ ใส่ความกล่าวย้ำ เป่าหูวันน้อยรายงาน บทและเก๊าเศรษฐีปุณปาน บ่ฟังกำขานตี้นางบอกแจ้ง จ๋ำเริญไปนางก็เสแสร้งออกสำแดง กึ๊ดไว้ ใค่หื้อเศรษฐีเจื้อกำบ่ไร้ เอาปูนก๋านหน้าลูกมัน อินโลกกั๋วผัวบ่เจียกกั๋นนั้น เอาปูนเขี้ยวหมากนี่นะ มาแปดหน้าแปดต๋า น่ะ ปูนเวลาเฮาแปดปุ๊บ อี่ป่อยมันกัดลูก มาก๋านอี่ปุ๊บ มันน่ะ ถ้ามันแห้งละปุ๊บ เฮาเจ็ดออก มันแดงน่ะ แดงยกเลยอะ เออ เอาปูนมาก๋านหน้าลูก ว่าหมู่นั้นจิกตี๋ซ้อม อย่า เอาปูนก๋านหน้าลูกมัน หยิกยิ้มจ๋นจ้ำ เป๋นบังเป๋นก๋าน ว่าสองนงคานโปรากั๋นแกล้ง กับตึงจันตาเขาเล่นอ่องแอ่ง แย่งข้างลูกหล้าทำลาย ส่วนเศรษฐีหันฮ้ายดูฮ้าย เริ่มมีใจ๋ไหม้อาธรรม ดุด่าลูกบ่ท้องบ่ถาม เจื้อยังความโสภาเต้าอัน จะใดโบรา จันตา น้องนี่เถิงว่าคนละแม่ ก็เป๋นน้อง ป้อเดียวกั๋นคนละแม่ ก็ถือว่าเป๋นน้อง จังเขาเนี่ยหยัง โอ้ ผมบ่ได้จังหรอกครับป้อ น้องก็บ่ได้กวน น้องก็บ่ได้ขี้ เออ แม่น้าเปิ้นใส่ความ มึงเถียงกูกะ เอ้ย เอาเข้า เอาเข้า เสียงใหญ่ใส่ลูกนะ แต่ก่อนมาหลังบ่เกยบุกเกยตี๋ กาไว้เต้าอั้น เมินต๋ามเมิน นางก็กึ๊ดมั่นกั๋น สองนงคานปี้น้อง ยังอยู่ร่วมหอเฮือนเดียวร่วมต๊อง คงบ่เป๋นลายไปยาว นางใจ๋ดำแต๊ตึงบ่มีขาว แต่งสำเนาไปหวั่นออดอ่อน โอ้ย ปี้เจื้อน้องเต๊อะ เอี่ย เนี่ย ผัวกับเมียเนาะ เถิงวันเถิงวัน เศรษฐีเริ่มค่อน เจื้อนางกาไว้แม่น้า หื้อเอาหนีไก๋ อย่าได้เนินจ๊า ไปป่อยไว้ท่าดงดำ ดู เขียเอาลูกเปิ้นไปป่อยนะ นางบอกผัวไท้ ใจ๋ไหม้เขจ๋ำ ถ้าบ่กระตำ นางจักหนีหน้าเมือเศรษฐี ฟังเมียน้องลาก็ต๋ามสัญญา แต่งกึ๊ด จะเอาโปลากับตั๋วมิ่งมิตร จั๋นต๋าน้อยบุตรดา จุเข้าป่าไม้ ป่าใหญ่ดงนา ใจ๋บ่ขุ่นนา เพราะเมียใหม่นา มีวันนึ่งก้า เศรษฐีใจ๋บ้า ก็ออกวาจาว่าไว้ จวนเอาบุตรต๋า สองหล้าลูกไท้ เดินต้องไฟดงดอน ว่าสองลูกฮัก เจ้าสายสมร ป้อจะปาจรในดงป่าเศร้า โปลาเอ้ย จั๋นต๋าเอ้ย มาหาป้อนี่ก่อนครับผม เนี่ย เจ้า อี่ป้อ นี่หยังป้อ ป้อมาฮ้องหา มาเอิ้นหาลูกนี่หยัง โอ้ ป้อว่าจะเข้าไปแพะไปป่า เต้าของกิ๋นปะเลอะ ป้อไปสอดหันมาเนี่ยนะ หล้าใค่ไปแอ่วก่อ ป้อจะปาไป โต้ ม่วนเนาะ ในป่าหล้าดงสัตว์ สิ่งหิ่งห้อยมีหั้นหมด ไปฮู้ไปหัน ถ้าพออย่างสวนสัตว์เจียงใหม่นี่ อ้อ อี้น่ะ จุลูก ละอ่อนด้วยความตื่นเต้นเนาะ มันจะมียำเดียว มีเกม มีเกิม มีหนัง มีหยังหื้อผ่อ สมัยเมื่อพระพุทธเจ้าเฮาสร้างสมภารมากั๋นหลาย 5,000 ปี๋ ป้อว่าเจ้าอั้นก็ใค่ไปก่ะ ใค่หันโด เต้า เต้านกนะลูก ปากเป๋นกำคนฮ้องหมดอะ โปลา โปลาเอี้ย นกตั๋วนึ่งฮ้องว่า จั๋นต๋า จั๋นต๋าเอี้ย จุลูกเข้าแพะเข้าป่า นี่ ว่าสองลูกฮักเจ้าสายสมร ป้อจะปาจรในดงป่าเศร้า เฮาปากั๋นไปเซาะสายลูกเมา บ่ก็ขอแล่นหน่วยไม้ ป้อหันมีหลาย เกยหมายต๋าไว้ เฮาถ้าจะได้อิ่มปี๋ หมากป้องหมากซาน หน่วยมันมีสี รสหวานลำดี มีตี้ป่ากว้าง นะ แอ่นป้องหำพานนี่ ใผเกยกิ๋นก่อ รุ่นนี้เกยกิ๋นหมดก้า รุ่นฟังรายก๋าน 70-80 นี่นะ มันอย่างมังคุดเนาะ อี่แม่เนาะ แต่สีมันส้มนะ เฮามีดคั่นออกมา มันเป๋นหลี่ เป๋นหลี่ส้มๆ หวานๆ ฝาดๆ เนาะ แต่ก่อนยังได้กิ๋น เดี๋ยวมันมีแหแอ่วป่า รสหวานลำดี มีตี้ป่ากว้าง เมื่อเศรษฐีแป๋งกำแต่งสร้าง จวนเอาสองพรางหน่อน้อย เข้าป่าดงนา เตียวป่าค่อยๆ ไก๋บ่ใจ้น้อยตางส่ง เป๋นผืนป่าลึกไปทั่วเขตโขง เจ้าดันในดง อิดอ่อนเมื่อยนา ถามป้อเจ้าเหย ตี้ป้อปาข้ามีในผาลาหน่วยไม้ มีไหนป้อว่าจะหื้อลูกหันลูกกิ๋น มีไหนป้อเยียะเอามาสู่ลูกอะ เยียะ ถาม โอ้ ไปแหมหน่อยลูก ไปแหมหน่อย เนี่ย จู้ลูกเข้าป่า มีในผาลาหน่วยไม้ ในจาในหนอ ลูกหิวบ่ไล่ เดินไก๋บ่ไกลคงคา ป้อว่ามีในตี้นี่แหละนา บ่ไก๋มากคา ไปแหมสักหน่อย สองเจ้าหิวหาย ก็ตวยลำถ้อย เดินค่อยต้อยเมื่อยล้า เป๋นลูกคนรวยเนาะ บ่เกยเข้าป่าก็แข้งลักขาลาก ป้ออุ้มลูกเนาะ ป้ออุ้มลูกจิมไอ้เนี่ย เขเจ เขแบก เขอุ้มมันน่ะ ลูกบ่ไหวละ บ่ได้จะเถิงไอ้ละ หินยุงก่อวัน ตอมดันซาซา ฟังตวยใบหน้าบิดา เมื่อเถิงตี้ตึกเขตบ้านไก๋ต๋า เศรษฐีโปตาฮ้องลูกกิ๋นข้าว ยามเติงตอนฮ้อนต้องเจ๊าเจ๊า หื้อสองบรรเทาย่างฟัก โอ้ เติงตอนละลูกเฮามากิ๋นข้าวกิ๋นป๋า บ่กิ๋นเนี่ย บ่กิ๋นนี่ เอ้า เนี่ยป้อจะไปตักน้ำมาหื้อเน่อ กิ๋นกั๋นนี่นะลูก เนี่ย น้อยอยู่มันก็ เฮาเหลียวคนใหญ่ไปยังหลงแพะหลงป่า ละอ่อนบ่เกยเข้าแพะเข้าป่า มันจะวังเวงปานใดเนาะ หื้อสองบรรเทาย่างฟัก กิ๋นข้าวอิ่มน้ำ ตี้ดงสำนัก ไก๋เขตบ้านข้าว่า เมื่อสองอิ่มแล้ว ก็ม้อยหลับต๋า ป้อบอกสองหล้าหื้ออยู่นี่ถ้า หลับก็หลับไป เต๊อะเจ้าลูกหล้า ป้อจะเอามาหน่วยไม้ อ้อย หลับถ้าป้อ สองเจ้าหลับไหล อ่อนเพลียลำหาย บ่ฮู้เหนือใต้ตางมา เต้ามีสองก้อ กับตึงแม่หมา ตี้ตวยก้นหมาเฝ้าอยู่ตี้หั้น น่ะ มีแม่หมาตั๋วนึ่งตวยก้นไป มันเจ้ามันไปไหนก็ตวยก้นเนาะ สุดท้ายมาจะบุบหมานะ บุบหมาหื้อลูกกิ๋นอยู่นะ อี่ป้ออี่แม่ โอ้ จัดฟัง ทั้งต๋ำฟังกะ โอ้ กัดอกเหมือนกั๋นเรื่องนี้ กับตึงแม่หมา ตี้ตวยก้นหมาเฝ้าอยู่ตี้หั้น เมื่อป้อเศรษฐีหันลูกจั๊นจั๊น หันลูกสองจั๊น ก็หกยอยันทิ้งละอา บ่มีใจ๋อุปการะ ปัดตี๋นออกบ้านออกดัน ไปยาวละสองเจ้า ลูกบ่าวลูกสาว อินดูนงยาวหลับแตบอยู่ท่า ตี้ก้อนหินผา บ่ฮู้ตังหน้า จักเป๋นใดจ๊า ลูกไทย ลูกน้อย ลูกเขาหลับไหลจิต ไปค่อยๆ หวันจักกิ๋นส้มอำปา ผาลาลูกไม้ตี้ป้อบอกจ๋า เปิ้นจักนำปาป่อยลาสองเจ้า บ่ฮู้หยัง อันสองลูกเต้าก๋ำลังเยาไปลู่ นอนก๋องกั๋นอยู่หั้นขาบโม่ พ่อจู้ป้อเจ้าใจ๋ดำ สั่งเอามาป่อยลูกน้อยต๋าคำ เป๋นเรื่องในธรรม เครือยาวบ่สั้น ขอจบข่าวสารต๋อนนึ่งว่าอั้น ก้อยฟังนิทานเรื่องนี้ เล่าสู่กั๋นไปก่อนแลนายเฮย ปัทมบทต๋อนตี้นึ่ง อี่ป้ออี่แม่เน่อ เจ้าโปลาบ่าวน้อยนะ มันมีอยู่หลายต๋อนอยู่ อันนี้เล่าเถิงเจ้าโปลา เพราะความใจ๋ดำ ความใจ๋ดำของผู้เป๋นแม่น้อยหรือแม่น้า จะเอาลูกไปป่อย นี่ จะเอาลูก หื้อเอาลูกไปป่อย ครั้งตี้นึ่งเอาไปป่อย ได้ปิ๊กมาอยู่นะ อี่ป้ออี่แม่ ปิ๊กมาอยู่ เพราะว่าอะหยังตี้ปิ๊กมาได้ มีหมาตวยก้นลูก เลี้ยงหมา หมาแม่นั้นตวยก้น ป้อฟดมาบ้านละ ลูกก็ฟื้นต๋ามา ปุ้นต๋อนตี้สอง ต๋อนตี้สอง โอ้ ต๋อนตี้สามซ้ำเศร้าเนาะ ต๋อนตี้สามนี่ เพราะว่าจั๋นตาเนี่ย เอาไปป่อยปุ๊บ จะโดนเสือลากไปกิ๋นนะ โธ่ อ้ายมันไห้หัน น้องมันหัน กะพาครัวตี้เสือคบนั่นนะ โอ้ มันแสมสังเวชวิงวอน ก้อยฟังเป๋นต๋อน เป๋นต๋อนไปเน่อ อี่ป้ออี่แม่ อันนี้กล่าวเถิงเจ้าโปลา เนาะ โพธิสัตว์ ปัทมบทนี่เล่าเถิงว่าเนี่ย คนเฮา ในต๋อนนึ่งสอนเถิงหยัง ต๋อนนึ่งได้เล่าเถิงนี่ สอนเถิงหยัง คติสอนใจ๋มีหยังเนี่ย บ่ใจ้ว่าฟังกั๋นว่าเอาแต่ม่วนในเรื่องในธรรมะ อี่ป้ออี่แม่ ย่อมจะมีกำสั่งสอน ย่อมจะมีกำย่อมใจ๋นะ อี่ป้ออี่แม่ สิ่งตี้จะมาเข้าในบทนี้ ในเรื่องอ่านโปลาบ่าวน้อยเนี่ย เข้าในบทนี้คือ นึ่ง ความฮักของแม่ตี้มีสุดหัวใจ๋เนี่ย เปิ้นว่าแม่ญิงกับป้อจาย เฮาไปผ่อเต๊อะ งัวควายจ๊างม้า เป็ดไก่หมูหมาเกิดมา แม่ตึงนั้นเลี้ยงลูกอุปการะ มีไก่ปู้มาเลี้ยงลูกนี่ มันจะมาเผลอแตนนี่มี ว่าสัตว์ ว่างัว ว่าควาย ว่าหมู ว่าหมา หมู่นั้นเขามีสัญชาตญาณตี้จะมาเลี้ยงดู แต่ว่าเป๋นมนุษย์ ป้อนี่ก็ฮัก แม่ก็ฮัก แต่คนเฮาบางคนปัจจุบันอย่างอี่ป้ออี่แม่หันน่ะ เอาลูกไปป่อย ปัจจุบันนี่ซ้ำมีนักเนาะ ออกข่าวรายวันนึ่ง เอาลูกไปขว้างไปป่อย บางคนเกิดมาเอาไปหักคอขว้างห้องน้ำ ล่าสุดตี้ออกข่าวเมื่อติ๊ดก่อนเนี่ย นั่นก็เป๋นนักเรียนก่ะเนาะ เอาไปขว้างในห้องน้ำ โอ้ คอตกเริงเงิงหั้นก่ะ นี่เอ็นดูเฮาผ่อข่าว ความฮักของป้อของแม่นี่มีก่อ มีตี้สุด ลูกฮักตั๋วป้อตั๋วแม่นี่มีก่อ ก็มีเหมือนกั๋น มันก็มีจ๋ำพวกตี้ว่า หมู่เนี่ยมันเป๋นใจ๋ยักษ์มาเกิด ลูกบ่เลี้ยงป้อบ่เลี้ยงแม่ บ่ดูแลป้อแม่ ป่อยหื้อเฝ้าตี๋นเฝ้ามือ อัน 80 90 อยู่บ้านคนเดียว เฝ้าตี๋นเฝ้ามือ กิ๋นดังไฟนึ่งข้าว หากิ๋นคนเดียวนี่ก็ไปจ๋ำพวกนึ่ง อันนี้เปิ้นเขามาซายก๋รรมเขา แล้วป้อแม่ตี้บ่ฮักลูกปัจจุบันมีก่อ มี ตั้งแต่สมัยโบราณก็ยังมี อันนี้เป๋นบุพกรรมเขา ก็อย่างตี้อาตมาภาพเกยอู้หื้อฟัง คนเฮาเนี่ย ไปเป๋นหนี้เป๋นสิน หรือว่าเป๋นหนี้บุญคุณเปิ้น บ่ได้ใจ๊ บ่ได้ซาย บ่ได้แตน บ่ได้เอาไปคืน บ่ได้ เปิ้นฮ้องว่า เฮาซายหนี้กั๋นจบ มันก็เลยมาซายในแหมจาตินึ่ง จะเป๋นลูก จะเป๋นลูกตี้ชั่วร้าย หรือเป๋นแม่ตี้ชั่วร้ายก็ย่อมจักมี นี่ เขาเกิดมาเอาจาติก็มี เนี่ย พวกนี้เป๋นบุพกรรม อี่ป้ออี่แม่ได้ฟังแล้ว คติสอนใจ๋ข้อตี้นึ่งคือความฮักของป้อแม่ ข้อตี้สองคืออะหยัง เนี่ย ความใจ๋ดำของนางกาไว สีลากาไว นางเนี่ยก็คือคนใจ๋ดำ บ่มีความตี้จะเป๋นเมตตากรุณามุทิตาต่อบุคคล หรือว่าต่อสัตว์ต่อคนเดียวกั๋น เนี่ย สิ่งหมู่นี้จะเยียะหื้อหันว่าปัจจุบันคนเฮาใจ๋ดำก่ำกี้ ใจ๋ดำอย่างหมิ่นหม้อ นี่บางคนจะเป๋นคนใจ๋ชั่วใจ๋ดำ ลูกกำพร้าห้าเสี่ยวก็มีปะเลอะบ่าเดี่ยว ปัจจุบันสมัยสังคมเดี่ยวเทคโนโลยีลูกเนาะ เอ้า ผัวเดียวเมียเดียวหิมจ๋ำมีนะ บ่าเดี่ยวนะ อยู่กั๋นปี๋ 2 ปี๋ละกั๋นฮ้างกั๋น มีลูกมีเต้าก็ไปละหื้อป้อหื้อแม่เลี้ยง นี่ มันก็เป๋นจาอั้นไป บางคนก็อยู่ตวยกั๋นกุ้มเฒ่า เนี่ยเปิ้นว่านะ ผัวดีเมียดีนี่มันก็อยู่กู้กั๋นกู้แลกเต้าอั้น อดส้มอดหวานเอา เปิ้นว่านะ บางตี้ก็เปิ้นว่าส้มก็ปอเกีย เขียก็ปอบั้นห่าง ผัวลึกเปียงต๋าย เมียก็ใจ๋ดี มันก็รอดป๊นจากจุดนั้นมาได้ ก็อยู่กั๋นกุ้มเฒ่าอยู่ บางคนผัวก็แฮงเมียก็แฮง อยู่ตวยกั๋นปี๋ 2 ปี๋ เตี่ยหม้อข้าวบ่ตันดำ อย่างเพลงเปิ้นฮ้องนั้นนะ หม้อข้าวบ่ตันดำ ก็ละกั๋นไปเหีย ป้อจายนี่มันดีก่ะ ป้อจายนี่มันข้าวเปือกเนาะ ตกไหนก็งอก แม่ญิงนี่ข้าวสาร ตกไหนก็เน่า มันเป๋นตี้น่าเอ็นดู แล้วปัจจุบันนี่เปิ้นหื้อสิทธิเต้าเดียวกั๋นหมด แม่ญิงก็มีสิทธิเต้าป้อจาย ป้อจายก็มีสิทธิตี้จะสู้แม่ญิงบ่ได้ นักธุรกิจเดียว ขนาดนายก นายกว่ายังเป๋นแม่ญิงเนาะ แก่บ้านแม่ญิงก็มี หันก่อ สมัยก่อนอย่าเลยนะ กำว่าแก่บ้านแม่ญิงเนี่ย โต๊ดโต้ คืดบ้านคืดเมืองก่ะ อีโล ข้างเปิ้นเป๋น แต่ป้อจายเนี่ย เปิ้นฮ้องศักดิ์ศรีเขามาข่มลูก เอาศักดิ์ศรีเขามาข่ม ผู้เป๋นเพศหญิง สท สว เดี๋ยวเป๋นแม่ญิงก็มีสิทธิเต้าเตียมกั๋นหมด แต่ความตุ๊กข์ค่อนอยู่ตี้แม่ญิงนะ อี่ป้ออี่แม่ ตั้งแต่สมัยโบราณ แม่นก่อ มานเต๋มต๊อง บางคนเนี่ย ได้ 7 8 เดือนยังไปจ้วยผัวหาบก้า จ้วยผัวปลูกนาอยู่ ล่ำลาไปเจ็บต๊องก๋างโต้ง ปิ๊กมาบ้านก็มาเกิดลูกก็มี เยียะก๋านเต้าเดียวกั๋น หากิ๋นเต้าเดียวกั๋น ปิ๊กมาปุ๊บ ล้างถ้วย เยียะกิ๋น เยียะแลงแป๋งกิ๋น เถิงเวลาหลับเวลานอน ผัวหลับนอนก่อนก็มี ผัวนอนก่อนก็มี อันนี้ป้อสมควรโทรมา มีหยังจ๊ะ สาธุ เจริญพร เวียงป่าเป้า ชัดเจนก่อ ครับอาจ๋ารย์ โอ้ เนี่ย แม่ญิง แม่ยาง แม่กาง แอ่หัว แม่หัว หัวแก่คม แม่จุ่ม แม่แล้วเนี่ยครับ ป้อจายก็มีเหมือนกั๋น ไปว่ากับแม่ญิง ป้อจายก็มี ป้อจาย ป้อจ้า ป้อท่ากิ๋นกับเมีย แต่เพียขี้เหล้า เนี่ย ป้อสมควรนี่มันขี้เหล้าก่ะ โอ้ ผมกิ๋นเป๋นยุกเป๋นยาครับ เอา กิ๋นเป๋นยุกเป๋นยา เสียงวันไหนขี้แป้ง สักหน่อยครับ นั่นน่ะก่ะ นั่นน่ะก่ะ มันว่าตวยกั๋นได้สิทธิเต้าเดียวกั๋นหมด ปัจจุบันเดี๋ยวเวียงป่าเป้าชัดเจนเนาะ ผัวเดียวเมียเดียวมีหาน้อยเนาะ อาจ๋ารย์เนาะ โอ้ ปัจจุบันเดี๋ยวซ้ำฮ้าย โต้ มันเทคโนโลยี แต่สมัยก่อนจะโทรศัพท์หากั๋นนี่ มันยังฮู้ยังหันหล่มเดียวนี่ เต๊กเอาต๊อกแต๊กต๊อกแต๊ก แหมจะหันอู้หยังกั๋น ส่งหยังหื้อกั๋น ใผกำฮู้ ปัจจุบันนี่สังคมเดี๋ยวมันวุ่นวาย ผัวเดียวเมียเดียวนี่มีน้อยตี้สุดแล้วเนาะครับ นั่นน่ะก่ะ ป้อฮ้าง ป้อสมควรนี่ป้อฮ้างก่ะ ก็ป้อไม้ ครับ เป๋นไม้ของเก่า ผมว่าป้อไม้ เป๋นไม้ ครับ ก็ดี ล้มเอาใหม่ อยู่ตวยลูกตวยเต้า ดีละ อยู่ตวยลูกตวยเต้า เป๋นก๋ำลังใจ๋ในก๋านฟังธรรมเด้อ โอ้ ลูกเต้าเข้าบ้านก็บ่อยู่ด้วยครับ เนี่ยยอมอยู่ ครับ แหมเหมาะ แล้วไปเนาะ ครับ ฐานชีวิตคนเฮามันเต้า คนหนึ่งขอคนใดคนหนึ่งก็ เออ ก๋ำลังใจ๋ป้อสมควรเลยเน่อ แค่นี้ก่อน เออ โทรต่อเน่อ ป้อจ๋าครับ เออ ก๋ำลังใจ๋ป้อสมควร หื้อว่าอย่างหยังป้อสมควร เปิ้นฟังกั๋นตึงบ้านตึงเวียงก็หื้อตึงหมดอะ กะไปหื้อกับป้อสมควรคนเดียวหยัง อันนี้ตางเวียงป่าเป้าโทรเข้ามาสายแรก ยังบ่ได้เปิดอันสายหน้าไมค์กำเดียดสดเข้ามาก็ว่าหยัง อันนี้อี่ป้ออี่แม่ คือสังคมปัจจุบันนี่มันหายาก คนเฮาจะมาอยู่กั๋นเป๋นกู้เป๋นกีม อยู่กั๋นแบบจีรังยั่งยืนมันก็ยากเนี่ย คนเฮา เออ สรรหากั๋นเอาเต๊อะนะ เออ อดเอา เปิ้นว่า อดตุ๊กข์อดยาก อดส้มกิ๋นหวาน อดสันได้ซ่า นี่ อดนะ ก้าก็ได้เงินได้คำ เปิ้นว่านะ เออ ถ้าผัวว่าไปตางบก เมียจกตางน้ำ มันก็เป๋นคนละลาย เปิ้นว่า เออ ตวยกั๋นเหีย เนาะ ตวยกั๋นเหีย สิ่งหมู่นี้ สิ่งหมู่นี้มันเป๋นสิ่งตี้ใผสอนใผบ่ได้ ยันตุ๊เจ้าจะมาสอนบ่ได้ มีแต่ก๋านแนะนำเอากำสอนขององค์สัมมาสัมพุทธเจ้าไปจี้นำลูก เออ ฮับยันตุ๊เจ้าสอนบ่ได้ ยันตุ๊เจ้ามันจะมีชีวิตกู้มันมีลูก เฮาบ่ฮู้หรอก น้ำข่าน้ำขิงเปิ้นออกเนาะ อยู่ตวยกั๋นปี๋สองปี๋ เป๋นคิงเป๋นฮาน่ะ เปิ้นว่าน้ำข่าน้ำขิง น้ำพริกน้ำเกลือ มันเข้าแก่นต๋าแล้วมันตึงอย่างว่านั้นเน่อ ผัวกิ๋นเหล้าเมียก็จ่ม เมียเนี่ย ก๋านอู้เถิงตะกี้ อู้เถิงแม่ญิง มันก็เป๋นฝ่ายตุ๊กข์นะ ปัจจุบันเดี๋ยว ก๋านญิงอยู่ตี้ญิง ก๋านจายอยู่ตี้ญิง เนี่ย ป้อจาย ถ้าว่าน้อยสุด ป้อจายจะมาจ้วยเมียลุกนึ่งข้าว จ้วยเมียล้างถ้วยจ้วยจ๊อน จ้วยเมียซักผ้านี่ น้อยตี้สุด เออ ถ้าเป๋นกุลสตรีอย่างสมัยก่อนนั้นดีกะ ตี้เปิ้นหื้อเมียยุบเมียกำอย่างเหียเลย นั่นก็มี แต่บ้านนอกบ้านนาอย่างเฮาเนี่ย สร้างฐานะหลักฐาน สร้างมาตวยกั๋น เปิ้นน่ะ ผัวฮิเมียกำ เนี่ย ผัวฮิเมียฮอม ผัวกอบเมียกำ ผัวแก้วเมียแสง เนี่ย ผัวแก้วเมียเตบ ผัวเผดเมียผี ผัวแก้วเมียแก้วนี่ก็ดีเนาะ บ่ใจ้ว่าผัวแก้ว น้ำแลงนี่นะ เอาเมียแหมแก้ว เอาเข้า อุ้มเข้าหูกั๋น จดลุกคุยกั๋น เลียดเฟ้อเลียดเฟิ่นนะ ออกข่าวรายวันเนี่ยนะ อันนั้นมันแก้วมนต์เนี่ย บ่ใจ้ แก้วคือแก้วสารพัดนึก เออ ผัวว่าไปตางนี้ เมียก็ว่าไปตางนี้ มันเป๋นจาอั้นไป อี่ป้อแม่ นี่คือก๋านสั่งสอน ก๋านสั่งสอนหรือว่าก๋านจี้นำจากคนเฒ่าคนแก่ เปิ้นก็ฟังเอาจากในธรรมเนี่ย อี่ป้ออี่แม่ เนี่ย ในฟังธรรมมันจะฟังได้ก็เอากำม่วนนะ อี่ป้ออี่แม่ มีสาระอยู่ในตั๋ว นี่ความไม่รู้ความเป๋นเด็กอย่างเจ้าโปลาเนี่ย เป๋นหน่อโพธิสัตว์ ความเป๋นเด็กย่ำฮู้ มาสร้างบุพกรรม พระพุทธเจ้าได้ว่า โอ้ เกิดมาจากหลายจาติเดียวกั๋น บ่ใจ้ก้าจาตินี้ตี้ข้าเกิดมามีกรรม จาตินึ่งข้าก็เกิดเป๋นลูกเจ้าสุโธทนะลูก แล้วนางอุบลนาถเถรีไปเกิดเป๋นเมียน้อยนะ นี่นะ เมียน้อยนี่นะ นางอุบลนาถเถรี ก็ยังบ่ตันได้ข้ามกั๋นอยู่ มันก็เป๋นบุพกรรม นี่นะ บุพกรรมส่ายกั๋นไปส่ายกั๋นมา มันก็เป๋นเรื่องคติสอนใจ๋ ก้อยฟังกั๋นไปเน่อ บทตี้สอง วันหน้าวันต๋า วันติ๊ดหน้านะ เฮามาปะกั๋น วันติ๊ดหน้าเฮามาปะกั๋น ตี้เฮาจะได้อู้เถิงนะ เจ้าโปลาจะไปตุ๊กข์ไปยากจะได้ปู๊น จะได้แหวเป๋นเจ้ากิ๋นเมืองปู๊นนะ เออ เจ้ากิ๋นเมืองไปสู้กับปัญหาหลายๆ อย่างเนาะ ไปต่อต้านปัญหา ไปตี๋บ้านตี๋เมือง ม่วนกั๋นเรื่องนี้นะ มีตึงเศร้า มีตึงใค่หัว ใค่หัวปู๊น เปิ้นไปต้าพนัน เอาควายไปแข่งกั๋นก็มี อาตมาภาพก็ไปค้นคว้าหานะ โปลาบ่าวน้อยเนี่ย ในธรรมแต๊ๆ บ่ใค่มี มันเป๋นธรรมเมืองบ่าเก่า อี่ป้ออี่แม่ ก็เลยไปค้นมาอ่านๆ ปุ๊บ จ๋ำมาปุ๊บ ก็เอามาแต่งประพันธ์เป๋นเรื่องข่าวเนาะ อ๋อ เปิดสายหน้าไมค์ก็ได้เนาะ อี่ป้ออี่แม่ ใผจะโทรเข้ามาเนาะ โอ้ มันเหลือแหม 8 นาที สาธุ โยมแม่เรือนแสนต๋อ ไหว้สาพระอาจ๋ารย์เจ้า สาธุ วังเหนือฝนตกก่อ เออ วันนี้บ่ตกเจ้า เออ วันนี้บ่ตกเนาะ เจ้า ตะวาก็บ่ตกสองวันละ บ้านเฮาตกอยู่ตะวานะ วันนี้มีน้อย โซซี่ โซซี่ ลูกเนี่ย นี่ ว่าเดี๋ยวหล่นเข้าห้อง เป็นอย่างเวทนอนสองคนนั่นเนาะ เออ นั่นเนาะ มันก็จะไปเรื่อยๆ เออ แม่น่าเต็มปาก เออ นั่นเนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ สาธุ ให้กำลังใจเนอะ เออ สาธุ เจริญพรเนอะ เจ้า แม่จะติดตามตลอดเนอะ เออ สาธุ คลื่นหยังก่อนี่ เจ้า สาธุเจ้า ฮะ คลื่นหยังก่อฟังนี่ ฟัง 94 เจ้า 94 แม่ขจารย์ แม่ขจารย์ อ๋อ โมเดิร์น โมเดิร์น สาธุเด้อ เจ้า เจ้า สาธุเจ้า กราบไหว้สาเจ้า อันนี้ฟังตางแม่ขจารย์เนอะ ทักทายไปตางคนฟังตางแม่ขจารย์ เวียงป่าเป้าตวยเนอะ ตางแม่สวยก็มีนะ มันมีหลายคลื่น อี่ป้ออี่แม่จ๋ำได้ว่ามีคลื่นหยังพ่อง มีแม่ขจารย์โมเดิร์น คลื่นฝายหิน คลื่นสีขาวเพื่อชาวประชาเนาะ อันนี้ก็ตังละปูนเจ้า แม่สุแก้ว ศิลาพร เวียงหนองล่อง เจริญพรเด้อ เจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮง ละปูน บ่ใจ้เวียงหนองล่องเด้อ เออ เวียงหนองล่อง บ้านโฮงครับ บ้านโฮงละปูนเจ้า อ๋อ สาธุ สาธุเด้อ ติดต๋าม เจ้า ติดต๋ามตึงเมื่อเจ๊าเมื่อแลง จุ๊ต๋นจุ๊องค์เลยเด้อเจ้า ต้านนะ สาธุ ต้านอาจ๋ารย์เจ้า อ๋อ สาธุเน้อ แม่นเน้อ ก่อยฟังกั๋นไปหื้อจบเป๋นเรื่องเป๋นเรื่องกั๋นเน้อ ก่ำลังนี่อยู่เนาะ ก่ำลังเริ่มอยู่ เพราะว่าเป๋นพระปฐมบท ฟังได้เนื้อได้สาร ได้แก่นได้สาร เฮาฟังมีข้อนะเจ้า สาธุเน้อ เจริญพรเน้อ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายเน้อ สาธุ ฟังเทศน์น่ะ ปูโตตะเขาทุกหลังคาเฮือน อ๋อ เปิ้นบ่โทรบ่ได้ เปิ้นอู้ไปกับเปิ้นอู้ โอ้ย ฟังม่วนแต๊ม่วนว่า ตะวาลดตัน ตั้งแต่ตกเรื่องตี้ผ่านๆ มาละเจ้า ตะวาลดตันฟังก่อน ปฏิสนนาคแก้ว เจ้า สาธุเน้อ เจ้า สาธุเน้อ ส่งกั๋นยังไปวันนี้เน้อเจ้า สาธุ สาธุเน้อ เจ้า กราบไหว้สาเน้อ เป๋นก๋ำลังใจ๋หื้อโตยเจ้า สาธุ สาธุ สาธุเน้อเจ้าเน้อ เออ ทักทายไปตังคนฟังตังละปูนตวยเน้อ ตังเวียงหนองล่อง เออ ตังหยังก็ บ้านโฮง ไปก๋างหาเวียงหนองล่องนี่ติมันติดปากเนาะ ตี้เปิ้นโทรกั๋นเข้ามาน่ะ อี่ป้ออี่แม่เนาะ เนี่ยมันเป๋นธรรมบท เฮาฟังหื้อได้สาระ ฟังหื้อได้ข้อคิดเนาะ อี่ป้ออี่แม่เนาะ จะไปฟังเอากับเปือก ไปฟังเอากับปี้ เอาแก๋นของมันตวย มันอยู่ในแก๋นเนาะ มันอยู่ในหั้น ความตี้ว่าเป๋นนึ่งเดียวกั๋นเนาะ มันเป๋นนึ่งเดียวกั๋น หรือว่าสิ่งตี้เอามาสอนมันก็บ่เหนือจากศีลธรรม อี่ป้ออี่แม่ ศีลข้อห้า มันก็ย่อมมีตวยกั๋นหั้น สาธุ เจริญพร สาธุ เจริญพรเน้อ เจ้า อันนี้เวียงหนองล่องเน้อ เออ อันนี้เวียงหนองล่องเนาะ ตะกี้กะก๋างไปตังปู๊น เป๋นอันบ้านโฮง ติดกั๋นเจ้า อ๋อ ติดกั๋นเก่ากะ อ๋อ สาธุเน้อแม่เน้อ นี่แม่น้อมเน้อ นี่แม่น้อม เวียงหนองล่องเนาะ สาธุเน้อ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเจ้า สาธุ เจริญพร เจ้า สาธุ แหมสายเน้อ สาธุ โยมแม่อ้อยเนาะ เจ้า โอ้ อันนี้เปลี่ยนเบอร์นี่ จ๋ำเสียงเอานะนี่นะ มันจะจ๋ำได้นะ จ๋ำเสียงเอา เปลี่ยนเบอร์แล้วแหมเครื่องนึ่ง เอาเบอร์นั้นเก่าใส่ อ๋อ สาธุ อันลูกก้า เออ อันติดต่อลูกก้าเนาะ เปิ้นเป๋นแม่ก้าเนาะ เจ้า ชัดเจน ฝนตกก่อแม่บ้านมอ ในอำเภอเมืองตกว่า มีมันมอดนี่มัน เออ อย่างเดียวกั๋นน่ะ เอาหญ้าก็เอาหล่น เอาหล่น ก่ำลังเอาเฮดวา เดี๋ยวก็ทิศทิศมันก็หล่นเข้าห่มก็เป๋นหวัด วันนี้จะมาอ่ะ นี่ลุกหญ้าฮ้อนใบฮ้อนบอดอะไร นั่นน่ะ มาบอดต้องพาไปทึก นะ สาธุเน้อ สาธุเน้อ โยมแม่เน้อ ตี้ห้าปะกั๋นเนาะ เจ้า สาธุเน้อ กราบนมัสการ เน้อ แม่ ก๋ำลังใจ๋เจ้า สาธุ เจริญพรเน้อ ยายพร ร่องวัวแดง สันก๋ำแปง เชียงใหม่ นมัสการเจ้าอาจ๋ารย์ เอ้ย สาธุเน้อ เนี่ยฟังฝายหินเนี่ย เออ ฝายหินนี่ ไก๋กับฝายหิน เพราะเปิ้นอยู่สูงเนาะ กระจายไปแถวสันทราย อย่างหมู่นี้นะ ตังจอมตองเนาะ สันป่าตอง วันนี้เติงอยู่ เปิ้นฟังกั๋นหลาย เปิ้นว่านะ เปิ้นโทร บางคนก็โทรมาหลังไมค์ เอ้า แม่ค้านอู้หน้าไมค์ เอ้า อายเปิ้น เอ้า บางคนนะ สาธุเน้อ มันคนเก่าคนใหม่เนาะ คนใหม่โทรมาฟัง ไปเช็คมันได้ว่ามันดีก่อ อี่มันได้ แม่ตะกี้น้องนัดก็เข้ามาปรับแล้วกั๋น อาจจะดังชัวร์ๆ เหมือนกั๋นทีแรก สาธุเน้อ อาจ๋ารย์แก้วเก๋ เออ อาจ๋ารย์แก้วเก๋ขี้โว สาธุเน้อแม่เน้อ เจ้า ฟังไปเอาไม่ไหวแล้วจ้ะ เออ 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 สาธุ สาธุ นี่สอนใจ๋เหมือนกั๋นเนาะ เออ นั่นน่ะ สาธุเน้อ เวลามันจะหมด โทรเมินบ่ได้ เหลือ 2 นาที เจริญพร ไหล่นาน้อย แม่น้อยน่ะแม่เนาะ เจ้า แม่ไปสวดมนต์มาเดิน ตันได้ฟังเหียน้อยอะก่ะ เออ ตันได้ฟังเหียน้อย เออ ฝาดอันได้นะ เรื่องนี้จัดม่วนนี่แหม มันดำเนินอัน มันปอๆ ก็เรื่องเจ้าหงส์หินนะ อันโป๋ลาบ่าวน้อยนะ เฮามาอ่านว่า เออ ม่วนเฮ้ย เจ้า เออ วันนั้น วันตะวาก็หาออกแบบตะวาเนี่ยก็ได้ฟัง เออ ตะวาก็ออกแตนอาจ๋ารย์ สาธุเนาะ อี่แม่เนาะ เวลามันก็สั้นชิดเนาะ เจ้า เจ้า สาธุ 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 ตางดอยสะเก็ด เทศเสด็จ เจ้า ไหว้สาเจ้า สาธุเน่อแม่เน่อ เจ้า ต๋อนแรกแล้วเนาะ ต๋อนแรกอยู่ปฐมบทอยู่ เริ่มเก๊าอยู่อี่แม่ เจ้า อ่ะ มันละครยังกระจ่าง หรือนิยายยังกระจ่าง เริ่มเก๊านี่ก็จะเข้าหัวม่วนหื้อก่อน นั่นน่ะ คนละครมันนึ่งเป๋นไปอันละอะ แม่นน่ะอี่แม่ เออ ถ้าว่าอู้เถิงแม่ญิงนี่ตุ๊กนะ บ่ใจ้ว่าบ่ตุ๊กนะแม่เนาะ สีเดียวก็ปวด จะตุ๊กแล้วปวดใจ๋ก่อน ฮ้อมได้ว่าเข้าข้างก็มันดึงมีแต่อี่แม่ คนละก่อนนี่มันเต็มต๊องก็ไปก๋านอยู่ แต่แม่ไปยังก๋านอยู่นะ มันก็ใหญ่อยู่ ก็เกินมันก็ยังไปอยู่นะ ก็นั่นน่ะกะ ความตุ๊กของแม่นี่มันดึงนักๆ อะ คุณแม่มันได้นัก เจ้า คุณแม่มันเปิ้นหื้อตอบแตนก่อนคุณป้อเนาะ แต่ว่า เจ้า นับว่า 12 มันได้ ก่อนนี่นะ แม่ก็ผ่านมาหมดนะ นั่นน่ะ เจ้า ผ่านตุ๊กข์ผ่านยาก ผ่านสะปะอย่างอะ นั่นน่ะ นั่นน่ะ เจ้า สาธุเน่อ ปุ้นน่ะ 21 เนาะ ปะกั๋นนะแม่เนาะ เออ วันตี้ 21 เนาะ แม่น ตี้ วันตี้ 5 นี่มาดอยนางแก้วก่อนน่ะ วันตี้ 5 บ่ได้ไปแม่ เพราะว่าวัดมีงาน อันพอดีจะไหว้ครูประจ๋ำปี๋ แม่ก็บ่ได้ไป ถ้าจะบ่ได้ไป เพราะวันตี้ 6 ก็จะมาตอกผ้าป่า อ๋อ วันตี้ เปิ้นมีดอยหยังแม่ เออ เปิ้นมีงานหยังดอยนางแก้ว เปิ้นมีบวชป่าจ้ะ อ๋อ ตังอันเขื่อนเฮานี่ก้าแม่ เปิ้นมาจัดกั๋น เจ้า อ๋อ มันเนี่ยกะ สองตำบล สองอัน เนี่ยกะ สองหยัง จังหวัด เจียงฮาย เจียงใหม่เนี่ยกะ เออ ประกาศเน่อ ใผจะไปร่วมเน่อ บวชป่าเน่อ เจียงฮาย เจียงใหม่ เปิ้นปลูกป่าข่อยหากั๋น สาธุ สาธุ อี่แม่เน่อ เป๋นกระบอกเสียงเนาะ เจ้า ก๋ำลังใจ๋เน่อ สาธุแม่ เวลาหมดพอดีเน่อ เจ้า เวลาหมด หมดเวลาเน่อ อี่ป้ออี่แม่เน่อ คนฟังรายก๋านมัน 59 นาที เดี๋ยวสปอร์ตจะตัดเข้ารายก๋านเนาะ หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอู้จ๋าปะปอน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุตางค์ลาจรนัดปบ วันนี้ตา ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าแหมนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพร สวัสดีเน่อ